దామోదర్ గారు మీరు ఎన్ని గంటలు బయట ఉంటారు? 12 గంటలు బయట ఉంటాడంట. దాంట్లో ఎంతసేపు నిలబడుకొని ఉంటారు? 6-7 అవర్స్ నిలబడుకొని ఉంటారు. అంటే బేసిక్గా మీకు తెలుసా, ఐసీఎంఆర్ ప్రకారము, WHO స్టాండర్డ్స్ ప్రకారము ఒక మనిషి ప్రతి గంటకు ఒకసారి నిలబడి కనీసం 5 నిమిషాలు వాక్ చేయాలంట. కనీసం 5 నిమిషాలు లేచి నిలబడి వాక్ చేయాలి. అంటే మీరు ఇంట్లో టీవీ చూస్తున్నా సరే ఉన్నట్టుండి టక్కని లేచి 5 నిమిషాలు మీరు 100% గంటకు ఒకసారి చేయాలి. కానీ ఈ నిమిషంలో ఏం జరుగుతుంది? ఎక్కువసేపు నిలబడుతూ ఉన్నారు. దీనివల్ల రేపొద్దున కాలంలో కండరాలు కరిగి నరాలు ఉబ్బుతాయి అని నేనంటే ఎంతమంది కరెక్ట్ అంటారు? అవునా కదా? సో అలా జరగకూడదు అంటే ఇప్పటి నుంచి సార్ ఏం చేయాలా? ఈ 12 గంటల్లో 7 గంటలు నిలబడుతున్నారు కాబట్టి ఇప్పటి నుండి గంటకు ఒకసారి కనీసం ఒక 5 నిమిషాలు కూర్చోవాలి.